떡, 냉장고에 넣는 순간 망가집니다. 하루 지나자마자 떡이 돌처럼 딱딱해진 적 있으시죠? 전자레인지에 돌려도 겉만 뜨겁고 속은 그대로입니다. 사실 이건 떡이 오래돼서가 아니라 보관 장소가 잘못돼서 생기는 현상입니다. 대부분 상할까봐 냉장고에 넣는데 이 선택이 오히려 떡을 가장 빨리 굳게 만듭니다. 왜 그럴까요? 지금 구독, 좋아요 눌러두시면 생활 속 음식 상식 계속 알려드릴게요. 이제 정답입니다. 떡은 냉장 보관, 냉동 보관. 냉동하면 전분 노화가 늦어져 식감이 훨씬 오래 유지됩니다. 소분해서 냉동, 먹기 직전에 찜기나 전자레인지. 이게 떡 보관의 정석입니다.